ދެން އަޅުމެންގެ މި ޝޯގެ ތެރެއިން މި ދެންމެ ލަވަ ދިޔުމުގެ ކުރިން ޝަހު ފާހަގަކުރިންތަ ވަރަށް އަޅުމެން ހަމަ ގައިމުވެސް ވަރަށް ފަހުރުވެރިވާނެ ފަދަ ވާހަކަތަކެކޭ ކުރިއަށް ދެން ގެނެސްދޭނީ އަޅުމެން. އަޅުމެންގެ ތެރޭގަ ހަމަ މި ކޮންމެ މީހަކީ ވެސް ކޮންމެ ކަހަލަ މި ކުޅިވަރެއްގަ ވެސް ކޮންމެ ކަމެއްގަ ވެސް ކުރިއަށް ދެވޭނެކަން ސާބިތު ކޮށްދޭނެ ފަދަ އަޅުމެންގެ ތެރޭގަ ހަމަ ވަރަށް މި ކެރިގެން ހުރި ވަރަށް މި ހިތްވަރު ގަދަ ޒުވާނުންތަކެއް އެބަ އުޅޭ. އާދެ، ވަރަށް ހީވާގި ހުނަރުވެރި އެހެންނޫންތޯ. އަނެއްކާ މި ޑެޑިކޭޝަން އެހެން ގޮތަށް މޯޓިވޭޝަންއަކީ އަޅުމެންނަށް ވެސް ވަރަށް ބޮޑު އިންސްޕިރޭޝަނަކަށް ވެފަ މި އޮންނަނީ. އެހެންވީމަ މި އަޅުމެން ފާހަގަ ކުރަން ޖެހޭ ކަންތައްތައް މި ދައްކަން ޖެހޭ ވާހަކަތައް. އެހެންވީމަ ކުރިއަށް މިއޮތީ ވަރަށް ހާއްސަ ވަގުތުކޮޅެއް. އަޅުމެންނާއެކު ވަރަށް ހާއްސަ ދެ މެހެމާނު އަޅުމެންގެ ސްޓޫޑިއޯގަ ބައްދަލު ކުރަނީ. އެހެންތޯ ޝަހު؟ އަޅުމެންގެ ތެރޭގަ ދެން މި ތަން އެހާ އާ ބަހަކަށް މިހާރު ނުވާނެ ޕެރެ އޮލިމްޕިކްސްއޭ ބުނީމަ. ހަމަ ގައިމުވެސް މި ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ އަޅުމެންގެ ތެރޭގަ ހަމަ މި އޮލިމްޕިކްސްގަ ވާދަކޮށްގެން ވަރަށް ހަމަ ފަހުރުވެރި ކާމިޔާބު ހޯދާފަ ކުޅުންތެރިން މިހާރު ރާއްޖޭގެ އެތްލީޓުން ވެސް އެބަ އުޅޭކަން. ހަމަ މިހާ ހިސާބަށް ބުނަން ވާއިރު އަޅުމެންގެ ބެލުންތެރިން އެނގޭނެ އަޅުމެން މި ދައްކަނީ ކޮން ކުޅުންތެރިން ކޮން އެތްލީޓުންގެ ވާހަކަތަކެއް ކަމަށް. އާދެ، ހިސާބުން އަޅުމެން މިހާރު މި ހަމަ ތައާރަފް ކޮށްލަމާ ހިނގާ ދެއްތޯ. ހަމަ އަޅުމެންގެ މި ހާއްސަ މެހެމާނުން ގޮތުގަ ވަޑައި މި ތިއްބެވީ ޕެރަ ސްޕޯޓްސް ކްލަބްގެ ފަރާތުން ފާތިމަތު އިބްރާހިމް ކްލަބް މެމްބަރ އަދި އަބްދުއް ރައްޒާޤް އަބްދުއްސަމަދު ދެބޭފުޅުން ވެސް ކްލަބް މެމްބަރސުން. ވަރަށް ބޮޑަށް މަރުޙަބާ އަޅުމެންގެ ހެނދުނު ހެނދުނާ ޕްރޮގްރާމް އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު. ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް، ރަނގަޅު ވަރަށް އިނގޭތޯ. ރައްޒާޤް ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ހަމަ އިރާދަކުރެއްވީތީ ވަރަށް ރަނގަޅު. ފުރަތަމަވެސް ހަމަ އަޅުމެން ދެން މި ސްޕޯޓްސް ކްލަބާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލާނަން. މި ކިހިނެއް ކިހިނެއް ފެށިގެން އައި ސްޕޯޓްސް ކްލަބެއްތޯ މި؟ މި ކްލަބު ފެށިފައި އިންނަނީ މި 2019ގަ މި ކްލަބު ރަޖިސްޓްރީވި. މި ކްލަބު ފެށުމަށް ބަލާއިރު 2010 ހިސާބުގަ މި ސައުދީ އަރަބިއާގެ މި މުބާރާތަކަށް މަސްއޫދު ކޯޗް ދިޔަ. ދެން އެތަނުން ފުރަތަމަ ކޯޗަށް ފެނުނީ އަނެއް ހާއްސަކޮށް ލޮލަށް ނުފެންނަ ކުދިން، އެކި އެކި ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން ދުވާތަނާ އެކި ކަންކަން ފެނުނީ. ފެނިގެން އެކަމަށް ޝައުގުވެރިކަން އުފެދިގެން ރާއްޖެ އައިސް ކޯޗު ފެށިގެން މަސައްކަތެއް ފަށައިގެން މި 2019ގަ މި ކްލަބް ރަޖިސްޓްރީ ކޮށްފަ ވަނީ. އަދި ހަމަ ކްލަބް ރަޖިސްޓްރީ ކުރުމާ އެކީގަ ފާތު މި ކޮންކޮން ކުޅިވަރުތަކެއްތޯ މި ކްލަބްގެ ތެރެއިން ބޮޑަށް މި ހާއްސަ ވެގެން މި ދަނީ؟ އާންމުކޮށް ހަމަ އެކި އެކި ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކަށް އަޅުމެން މި ޕެރަ ސްޕޯޓް ކްލަބްގެ ފަރާތުން ކުޅިވަރުތައް، ޓްރެކް އެންޑް ފީލްޑްގެ ކުޅިވަރުތައް މި ބޮޑަށް އަމާޒު ކުރެވިފަ މި އޮންނަނީ. ދެން އަދި މި ހުރިހާ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް، ވަކި ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކެއް ނޫން، ސިކުނޑީގެ އުނިކަން ހުންނަ ފަރާތްތަކަށް ވެސް އަޅުމެންގެ ކްލަބްގަ އަދި އިވުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވެސް އައިސް އަޅުމެން ޕެރަ ސްޕޯޓް ކްލަބް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ކިޔާ. ދެން އަޅުގަނޑު ހަމަ އުފަލާއެކު ފާހަގަކުރަން، މަސްއޫދު ކޯޗް އަޅުގަނޑުމެންނާއެކު މަސައްކަތް ކުރަމުންދަނީ. ކޯޗަކީ މި ހުރިހާ ކުދިންނަށް ތަމްރީންތައް ހާސިލް ކޮށްގެން އައިސް ހުރި ކޯޗަކަށް ވީތީވެ، ވަރަށް ބޮޑަށް ފަސޭހަވެގެންދޭ އެކުދިންނާ މުއާމަލާތު ކުރުމަށް، އަދި އެކުދިން ޑިވެލޮޕްމަންޓަށް ގެންނަން ޖެހޭ އެކްޝަން ނެގުމާ މިކަންކަމުގަ ވެސް. އެހެން އަޅުމެންނަށް ޖޮއިން ކުރެވޭނެ މި ޕެރަ ސްޕޯޓް ކްލަބްގެ ކޮންޓެކްޓަށް ގުޅާލައިގެން ވެސް އަދި ފޭސްބުކް އައިޑީ މެސެޖް ކޮށްލައިގެން ވެސް މި އަޅުމެންގެ ކްލަބްގަ ޖޮއިން ވުމުގެ ފުރުސަތުތައް އެބައޮތް. މިހާރު އަޅުމެން ތިބޭފުޅުން ވެސް އަޅުމެންގެ ތައާރަފް ގެނައިރު ވަރަށް ގިނަ ވާހަކަ ދައްކާލިއިރު ފާހަގަ ކުރެވުނު. ހަމަ މިހާރު ދިވެހިރާއްޖޭގަ ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކަށް ފުރުސަތު އެބައޮތް. އެހެންމަ ޕޭރެންޓުން ހަމަ ހިތްވަރާއެކު މަސައްކަތް ކޮށް ޕެރަ ސްޕޯޓް ކްލަބާ ހިސާބަށް ކުއްޖާ ގެންނާށޭ. އޭރަށް އަޅުމެން އިރާދަ ކުރެއްވިޔާމު ގައުމަށް ފައިދާ ކުރެވުނު ކުދިންތަކެއް ގޮތުގަ ތަމްރީނު ކޮށް މުޖްތަމަޢަށް ނެރެވޭތޯ މަސައްކަތް ކުރާނޭ. އޭ އަޅުގަނޑު ބުނެލަން އޮތް ވާހަކަޔަކީ. ވަރަށް އުއްމީދީ ވާހަކަކޮޅެއް. ވަރަށް އުއްމީދީ ވާހަކައެއް. ދެން މި ފާތުން އަދި ރައްޒާޤް ވެސް ހަމަ މިވަނީ ބައިނަލްއަގްވާމީ މުބާރާތްތަކުގަ ބައިވެރިވެ ވާދަކޮށް ހަމަ ރާއްޖެ ފަހުރުވެރި ވަނަތައް ވެސް ހޯދަވާ ދެއްވާފަ. ދެން ޝަހުއްތަ މިރެނީ މި ދެ ބޭފުޅުންގެ ދަތުރު ވެސް ތަފާތުވެގެން ދާނެ. ކިހާ ހިސާބަކުންތޯ ދެ ބޭފުޅުން ޓްރޭނިން ފައްޓަވާ މިހާ ހިސާބަށް ދަތުރު އައިސްފަ މިވަނީ؟ ރައްޒާޤް. މި އަޅުގަނޑު ފުރަތަމަ ފެށީ 2021 ވަނަ އަހަރުގެ ފަހުކޮޅު. ދެން ފާތުން އެއަށްވުރެން ކުރިން ފަށާފި. ދެން އަނެއް އަޅުގަނޑުގެ ފުރަތަމަ އިންޓަރނޭޝަނަލް މުބާރާތަކަށް ދިޔައީ އަނެއް 2023 ވަނަ އަހަރު މޮރޮކޯގެ މުބާރާތަށް. އެ މުބާރާތަށް ހަމަ ދިވެއްސަކަށް ދިޔަ އަޅުގަނޑު އެކަނި ދިޔައީ. ދެން އެއަށްފަހު އަނެއް އައިއޯޖީ މަޑަގަސްކަރާގަ އެއީ އަނެއް މެޑަލް ހޯދުނު މުބާރާތް. ދެން ހަމަ އެ އަހަރު ޗައިނާގަ އޭޝިއަން ގޭމްސް، ދެން މިދިޔަ އަހަރު ފްރާންސްގަ އޮތް ޕެރަ އޮލިމްޕިކްސް. އެހެން ވަރަށް ގިނަ ފުރުސަތެއް. ފާތު، ފާތުންގެ މި ދަތުރު ކިހިނެއްތޯ މިދިޔައީ؟ އަޅުގަނޑު އަސްލު ހަގީގަތުގަ ވަރަށް ކުރިން ދުވަން ފަށާފިން. ދެން އޭރުގަ އަޅުގަނޑު ދުވީ ލޯންގް ޑިސްޓެންސް ކަމަށް ވާތީވެ، މި އަޅުގަނޑު އޭރުގަ ހާފް މެރަތަން އަދި 10K، 5K މި ލޯންގް ޑިސްޓެންސް ދުވަމުން ދެން އަޅުގަނޑަށް ފުރުސަތު ލިބިގެން ދިޔައީ 2020ގެ އޮލިމްޕިކްސްއަށް ދިޔުމަށްޓަކާ އަދި ދިވެހިރާއްޖޭގަ ޕެރައޮލިމްޕިކްއާ ސްޕެޝަލް އޮލިމްޕިކް ރަޖިސްޓްރީ ވުމާ އެ ދޭތެރޭގަ މި އެތްލީޓުން ބޭނުން ވާތީ އަޅުގަނޑު ބަދަލުވީ މި ސްޕްރިންޓަރަކަށް އޭރުގަ. އޭރުގަ ދެން އެހެންމަ 2020ގެ އޮލިމްޕިކްސްއަށް ދިޔުމުގެ ފުރުސަތު ވެސް އަޅުގަނޑަށް ލިބިގެން ދިޔައީ. ހަމަ އެ އަހަރު އަޅުން ވަނީ މި 2021ގަ މި ދުބާއިގަ ވެސް ގޭމްގަ. ދެން އޭގެ ފަހުން އެއާ ހަމަ ވަރަށް ގިނަ ގޭމްތަކުގަ އިރާދަކުރެއްވިޔާ ފުރުސަތު ލިބިއްޖެ. ދެން ހަމަ ޓޫ ޓައިމްސް ޕެރައޮލިމްޕިއަންއަކަށް ވުމުގެ ނަސީބު ވެސް ލިބިގެން ދިޔަ. އެހެންމަ މީ އަސްލު އަޅުންމެން މި ދައްކާ ވާހަކަޔަކީ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ވެސް އެބަޖެހޭ މުޖްތަމަޢުގަ ހުރި ގޮންޖެހުންތަކާ ކުރިމަތިލާގެން ނުކުމެ ކާމިޔާބާ ހިސާބަށް ދެވޭ. އޭގެ އަސްލު ކަންނޭނގެ މިއަދު އަޅުގަނޑުމެންނަށް މިއަދު މިތާ މި ވާހަކަ ދައްކަން ފުރުސަތު ލިބުން ވެސް. އަދި ދިވެހިރާއްޖެއަށް އެންމެ ފަހުން ހޯދި 28 މެޑަލްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މެޑަލްތައް ވެސް ހިމެނިގެން މި ދިޔައީ. އާދެ، އަޅުގަނޑު ހަމަ ބުނެލާ ހިތް އޮތީ އިނގޭތޯ، ރާއްޖެ ތަމްސީލު ކުރުމުގަ ރާއްޖެއަށް ރަން ވަނަތަކެއް ހޯދަދީފަ ތިބި ދެ އެތްލީޓުން އަޅުގަނޑުމެން ކުރިމަތީގަ މި ތިއްބެވީ. އެއީ އަޅުގަނޑުމެން ވަރަށް ފަހުރުވެރިވާ ކަމެއް މީ އިނގޭތޯ، މި އިންޓަވިއު މިގޮތަށް ކުރިއަށް ގެންދަން މި ފުރުސަތު ލިބުނު ކަމީ ވެސް. އެހެންވީމަ އެކަން ހަމަ ފާހަގަކޮށްލާފަ އަހާލާ ހިތް އޮތީ ކުރިއަށް މިއޮތް ބްލައިންޑްފޯލްޑް ރަން ފޯ ލައިޓް މި ކިހިނެއްތޯ މި އިންތިޒާމްތައް މިހާރު ހަމަޖެހިފަ މި ވަނީ މި؟ މިހާރު މި ރަންނަށް މިހާރު ފުރުސަތު ވަނީ ހުޅުވާލެވިފަ ބައިވެރިވުމުގެ ފުރުސަތު. މި މޭ މަހުގެ 20ގެ ނިޔަލަށް ބައިވެރިވުމުގެ ފުރުސަތު ވަނީ ހުޅުވާލެވިފަ. ޖޫން 5ގަ މި ރަން މި އޮންނަނީ. މީގެ އެންމެ ބޮޑު ހަމަ މަގުސަދަކީ މި ހަމަ ހާއްސަކޮށް މި ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ވެސް ކުޅިވަރުގެ މައިދާނުގަ ކުރިއަށް ދެވޭނެކަން އެކުދިންގެ ހާއްސަކޮށް ބެލެނިވެރިންނަށް އަންގަދޭން އަޅުގަނޑު ބޭނުންވޭ. އެ ފަސް ނުޖެހި އެކުދިން ނެރެދޭށޭ އަޅުގަނޑު ހަމަ ހުރިހާ ތާކުވެސް މި ކިޔާނެ އެއް ވާހަކައެއް. އެހެންވެ މިގޮތަށް މިފަހަރު މި ބާއްވަނީ ހަމަ ނޯމަލް މީހުންނަށް. އެބޭފުޅުން ވެސް އެކި އަޅުގަނޑުމެން އެކި އެކި މުބާރާތަށް ގޮއްސަ މިކުރާ ތަޖުރިބާ އެބޭފުޅުން އަމިއްލަ ތަޖުރިބާ ކޮށްލާ. މިސާލަކަށް އަނެއް ޝަހޫއާ ޝާޑުއާ އެއް ޕެއާއެއް ގޮތުގަ ޝަހޫ ހުންނާނެ ހަމަ އަހަރުން އަޅާ ގޮތަށް މާސްކު އަޅާގެން. ދެން ޝާޑު ހުންނާނީ ގައިޑަކަށް ހުންނާނީ. އޭރަށް ހަމަ ޝަހޫ ނުފެންނާ ދޯ ހަމަ އެއްވެސް ތަނެއް ހަމަ. ދެން ޝާޑު ދޯ ގައިޑް ކޮށްދެމުން ދާނީ. އޭތި އަޅުގަނޑު ބޭނުންވަނީ މުޖުތަމަޢު ތެރެއަށް ދައްކަދޭން. މި ކޮންމެވެސް މި ރާއްޖޭގަ ހަމަ ފުރަތަމަ ފަހަރަށް ބާއްވާ ފުރަތަމަ މިކާ ބްލައިންޑްފޯލްޑް ރަން މި. މި ހަމަ އަޅުގަނޑު އެޔަށް އިތުރުކޮށްލާން އަޅުގަނޑު މިއައީ މިއަދު ހަމަ ކުޑަކޮށް ބެލުންތެރިންނަށް ވެސް ދައްކާލަން ވެގެން މާސްކާ ދެން އަޅުގަނޑުމެން ބޭނުންކުރާ ޓެދާޔާ ހިފައިގެން. އެ މި ވަރަށް ކިއުރިއަސް ވޭ. މިހާ މިސާލަކަށް ބުނާނަމަ އަޅުގަނޑުމެން މި މާސްކު މި އަޅަނީ ލޯ މަތީގަ. އަޅާފަ އަޅުގަނޑުމެން މި ކަނެކްޓް ކޮށްލަނީ މި ވާފަށުން. އިނގޭތޯ؟ މި ވާފަށުން އެއްބޭފުޅެއްގެ އަތުގަ 4 އިނގިއްޔަށް ނުވަތަ ދެން އެ ބޭފުޅަކަށް އެ އިންނަ މިންވަރަކަށް ދެން މި ދެ ވާފަށް ކަނެކްޓް ކޮށްފަ އެ ދެ ބޭފުޅުން މި ކަނެކްޓް ކުރަނީ. ދެން މީތި މި އިންނަނީ އައި މާސްކު ގޮތުގަ އަޅާފަ. އިންނައިރުގަ ކޮންމެ ގޮތެއް ވިޔަސް މިހާރު އެހެން ބޭފުޅުންނަށް ވެސް އެއްކަލަ ބްލައިންޑްފޯލްޑް ރަން ކޮށްގެން ދުވީމަ އަޅުގަނޑުމެން މި ދުވާ ދުވުން އިހުސާސް ކޮށްލެވޭނެ. އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މައިގަނޑު މަގްސަދަކަށް މިވަނީ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑަށް ހަމަ ގައިމުވެސް އަންހެން ގައިޑް ރަނާ ހޯދުމަކީ ވަރަށް އުނދަގޫ ކަމެއް ދިވެހިރާއްޖޭގަ އަދި މިވަގުތު. އެހެންމަ ގައިޑް ރަނާ ހޯދުމަށާ އަދި ގައިޑް ރަނާގެ ރެސްޕޮންސިބިލިޓީއާ އަދި ކިހާ ފަސޭހަ ކަމެއްކަން އަދި އެކަން ތަޖުރިބާ ކޮށްލަން މުޅި މުޖުތަމަޢުއަށް އެހެން ބޭފުޅުންނަށް ލިބިގެންދާ ވަރަށް ފުރިހަމަ ފުރުސަތެއް ކަންނޭނގެ މި ހުޅުވާލެވުނީ. އެހެންމަ އަޅުގަނޑު ހިތުން މީ އަޅުގަނޑުމެން އާ ކަމެއް ކޮށްލަން މި އަހަރަށް ކަނޑައެޅިފަ ތިބި ކުދިންނަށް އޮތް ވަރަށް ރަނގަޅު ފުރުސަތެއް. މި ފުރުސަތުގެ ބޭނުން ހިފައިގެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ބްލައިންޑްފޯލްޑް ރަންގަ މިފަހަރު ބައިވެރިވާށޭ. މީގަ ބައިވެރިވާން ރައްޒާޤް ފާހަގަކޮށްލި ގޮތަށް މި ޕެއާއަކަށް މި ބައިވެރިވެވެނީ. އޭގަ ކޮންމެހެން ނުޖެހެޔޭ އެ ޕެއާއަށް ވާ މީހާޔަކީ ނުފެންނަ މީހަކަށް ވާކަށް. އެ ހަމަ ފެންނަ ދެބޭފުޅުންނަށް ރަޖިސްޓްރީ ވެގެން އެ އެކަކު ޖެހެނީ ބްލައިންޑްފޯލްޑް އަޅަން، އަނެއް ބޭފުޅާ ގައިޑް މި ކޮށްދޭނެ. އެހެންމަ އަޅުގަނޑުމެން ޕެރަ ސްޕޯޓް ކްލަބުން ހަމަ އެ ބައިވެރިންނަށް އެބަ ޓްރޭނިން ވެސް ދެން މުބާރާތުގެ ކުރިން. އެހެންމަ އެއީ އަޅުގަނޑު ހިތުން ވަރަށް ބޮޑު ފުރުސަތެއް ކަންނޭނގެ މިއަދު އަޅުގަނޑުމެންނަށް ފަހި ކޮށްދެވޭ. އަދި އަޅުގަނޑުމެން މި ދުނިޔޭގަ ދުވުމުގަ ކުރާ އިހުސާސް ކޮށްލަން ވެސް ލިބިގެންދާ އަލިގަދަ އަނެއް އެކަ ފުރުސަތެއް ކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ބްލައިންޑްފޯލްޑް ރަންގަ މި ބޭނުން ކުރާ ޝިއާރަކީ އަނެއް މި ރަން ފޯ ލައިޓް. އަޅުގަނޑުމެން މި ކޮންމެސް އައްޔެއް ހޯދަން ނޫނީ ކޮންމެސް ކާމިޔާބެއް ހޯދަން މި ކުރާ ދަތުރު މި ދަތުރުގަ ބައިވެރިވުމުގެ ފުރުސަތު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ހުޅުވާލެވިގެން މިހާރު މިވަނީ ގޮއްސަ. އަންނަ މަހުގެ މި ރައްޒާޤް ފާހަގަކޮށްލި ގޮތަށް 20 ވަނަ ދުވަހާ ހިސާބަށް އެ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ އުއްމީދަކީ ގިނަ ބަޔަކު މިއަށް ސަޕޯޓް ކޮށްގެން އަޅުގަނޑުމެންނާ އެކީގަ އެކުގަ ދާނެ ކަމަށް. އަޅުގަނޑުމެންގެ ދިގު މި ރާސްތާ ދަތުރުގަ ގިނަ ބަޔަކު އެއްބާރުލުން ދީފި ކަމަށް ވަންޏާ އަޅުގަނޑު ހިތުން އިތުބާރު ލިބިގެން ބައިވަރު ކުދިންތަކެއް މި ކުޅިވަރުގެ ތެރެއަށް ނުކުމުގެ ޗާންސް ބޮޑުވެގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވެނީ. އާދެ، އަޅުގަނޑަށް ހީވަނީ ވަރަށް ހަމަ މުހިއްމު ރަންނެއްކަންނޭނގެ މީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ގައިމުވެސް ވަރަށް އިންޓްރެސްޓް އެބަހުރި އިނގޭތޯ. ހަމަ ޔަގީނުން ވެސް މި ރަންގެ ބައިވެރިވުމަށްޓަކާ ހަމަ ގިނަ ފަރާތްތަކަކުން ބައިވެރިވާނެ ކަމަށް އަޅުގަނޑުމެން މި އުއްމީދުވެސް މި ކުރަނީ. ދެން މި އަންނަ މަހުގެ 20ގަ އެހެންނޫންތޯ މި 20އާ ހަމަޔަށް މިއޮތީ ރެޖިސްޓްރޭޝަން ހުޅުވާލެވިފަ. ރަނގަޅަށްތޯ މި ދެންނެވީ؟ އާދެ، މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އަޅުގަނޑުމެންގެ ފޭސްބުކްތަކާ އަދި އަޅުގަނޑުމެންގެ މި ޓިކްޓޮކް އައިޑީގަ އަދި އިންސްޓަގްރާމްގަ ވެސް އަދި އޭގެ އިތުރުން ހަމަ ޕެރަ ސްޕޯޓް ކްލަބްގެ އައިޑީތަކުގަ ވެސް މިހާރު ވަރަށް ބޮޑަށް ސޯޝަލް މީޑިއާގެ މަންސަތަކުން އަޅުމެންގެ ލިންކާ އަދި އޭގެ އިތުރުން ކިއުއާރް ކޯޑާ މި އެއްޗެހި ފެންނަން ހުންނާނެ. ހަމަ އޭގެން ރަޖިސްޓްރީ ވެލީމަ އިރާދަކުރެއްވިޔާމުން ކުރިއަށް އޮތް ދުވަސްތަކު ތެރޭގަ ޓްރޭނިން ހަމަ ފްރީކޮށް ލިބިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދަކީ ދެބޭފުޅުން ވެސް އެ ރަންޑުން ފެނިގެން ދިޔުމޭ. ހަމަ ގިނަ ބައެއްގެ ސަޕޯޓާ އެއްކޮށް އަޅުގަނޑުމެން ހަމަ މި ކާމިޔާބު އިވެންޓަކަށް މި އިވެންޓު ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުމެން ވެސް އުއްމީދަކީ ހަމަ އެއީ ފާތުން. ދެން މި ހަމަ ގައިމުވެސް ވަރަށް އިންސްޕަޔަރިން ވާހަކަތަކެއް ފާތުން ތި ހިއްސާ ކޮށްލަ ދެއްވީ. ދެން އުއްމީދަކީ ވަރަށް ކާމިޔާބު ރަންނަކަށް ވެގެން ދިޔުން. ކިހާ ތާކަށްބާ މި ރަން ތިބޭފުޅުން ބާއްވަން ނިންމާފަ މިވަނީ؟ މި ޖޫން 5ގަ. ޖޫން 5ގަ. ޖޫން 5 ހުކުރު ދުވަހު ހަވީރު. އެހެންވީމަ އަދި ހަމަ އަޅުމެންގެ ޝޯތައް މެދުވެރިކޮށް ހަމަ ގިނަ ގިނައިން ބައްދަލުވެ މި އަޕްޑޭޓްސްތައް އަޅުމެންނަށް ލިބެމުން ދާނެ ކަމަށް އުއްމީދު ކުރަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިކޮޅަށް ވަޑައިގެން އަޅުމެންނާ ތި މައުލޫމާތު ހިއްސާ ކޮށްލަ ދެއްވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް އިނގޭތޯ. އާދެ، އަޅުން ހަމަ ވަރަށް އުފާކުރަން ތިބޭފުޅުން ކުރާ މަސައްކަތާ، އަދި އަޅުމެންގެ ވާހަކަ މުޅި މުޖުތަމަޢަށް އަޑު އިއްވާދިނުމަށްޓަކާ ތި ކުރާ މަސައްކަތް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ބަލައިގަންނަން. އަދި ޕެރަ ސްޕޯޓް ކްލަބްގަޔާ އަޅުމެން އަމިއްލަ ނަމުގަވެސް ވަރަށް ބޮޑަށް ތި ދެބޭފުޅުންނަށާ އަދި ޕްރޮގްރާމް ޕްރޮޑިއުސް ކުރާ ބޭފުޅާޔަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.